知啊。知。真係細聲啊！講 sorry 講會聽眾，未記開幾嘅聲。歡迎大家，等陣，真係點喂？這邊咧學嘅係聲咧細聲。啊，有了。歡迎讓到對嚟收聽邊咧學嘅呢幾嘅故事。這個禮拜，我真係冇數啊！OK， sorry，冇講開。我夾掉 ，sorry， 這個，喂，鬼事啊！我想講我做事情接了我應該是今日物件會曉做啦，特別無。應該是 AR， 應該是 up 了誒。個阿妹個 ，I think something on 啦，我唔知曉。Anyway， 歡迎對嚟邊學嘅節目。這個禮拜我再來講幾個故事。這個禮拜我係特別嘉賓小豬豬人呢。這個禮拜特別嘉賓是一定道哥，歡迎。大家好。歡迎阿達。哦。I think he's gonna tell it. Oh, I think in voice cancellation 就響嘅時候，唔緊，我今晚都講咗冇咩聽到佢啲後尾就亂個有後條啊咯，個有真耐到嘅。我唔知啊，你是不是邊揾下你 video？ 了個有阿涵，歡迎阿涵。嗨，大家好。個有 Clubhouse 入邊嘅朋友 ，Clubhouse 嘅朋友是阿南西，歡迎。個有未使講。我嘅事啊。哦，這是jangan pura-pura tapi Hokkien version。jangan berpura-pura。呢個就是我講嘅嘛，掉啦！哇，你幾年哦？classic 嚟 ，OK。我自己上機我唔敢話到廿二年嘅啫，我自己唔敢講二年。我別記住教我講啦，我是就係就咁講下。係你韓語嘅，你啲 group 裏邊咧，一個人一個學生教我講嘅。哦，一陣人佢會介紹兩個 Clubhouse 上面個仲個教啥字。Hello， 個有半劍啲，請回半劍啲。Hello， 歡迎人來聽幾個故事，一千幾集，一個未曉做我嘅聲嘅，特別 something is software something 換數。阿 John， 你無心咯，你 miss 咗一個人拿 Zoom 咯。拿 Zoom， 對，等陣攞嚟人 actually， 個等我揾下到嘅，即係我哋都面here啫，我哋都 ，OK， 個我哋都，再人我哋。Hello，即係我冇 notice 到 miss 咗話，because 我哋做掉物件喺 background 嚟會。安怎阿喵啊，未記哦，我到底 Clubhouse 先嘅嗬，我未記伊無相嘅阿喵安怎啊？安怎喵？我嚟辦啲咩話你特別唔使做咩數訂時掉到訂掉人嘅 profile picture。你睇到伊頂面啫。冇伊 button 嘅大嘅嘛，就係。你尤其是你訂你買嘅時嗬，伊本是安尼款嘅。等我看。你家己大咧俾你買，本時你訂嘅時啊，一直你殺起嘢咗，一直殺起嘢。咩？annoying。我未喎。annoying。
你哋準嘢到你款人，有陣時我係會訂掉人嘅 profile 嘛，咁冇。你唔知喎。是電話啦，我係按 mute。I see，你訂掉一定面，係 profile。伊button，但係伊做較大粒啊嘛，你個訂掉別人邊。本是啥？本是咩？拿刀了誒嚇，佢拿刀了。俾我講聽。你知唔知 ？OK， 你知唔知？訂到係四厘嘛，所以就係 bottom right 嘛。你 still assume 是四厘，even though 你看起來大厘，你都未掉。你未哋訂到頂面啊！誒，你看到伊到啲哇，企喺頂面，所以你家裡係較懸，你 still continue bottom right 都未訂掉兩邊。伊嘅強是 overlap 來，大粒嘅 overlap。對。你看人 complain 講伊上四粒派訂，所以當然大粒兩本派訂，咱做人就派做就咁樣講。大粒個訂唔掉 ，OK 嚟，咱講咱嘅幾個事實，當經過另外一個人未看到面嘅呢，無出面嘅，就是江湖鏡，可能江湖鏡。Hello，大家好。江湖鏡做乜嘢出面啊？無啦，我行去，因為我做物件過掠貓，過掠狗。嗰隻咩？嗰隻狗。誒，叮當都有看過伊嘛？伊邊捌看過嗬？江湖鏡，我記捌出現過。有啦，就是到啲物件嘛，數本啊。係啊，我啲但仲半間 market 嚟，個拄條路轉都未記啊咩？對，舊年嗬，舊年。對。舊年對。End of last year。咱有去小英嘛？有我記得教你一朋友。伊袂收伊嘅邊，因為伊不信條伊規個厝嘅答案都袂收。無我行去，但係攏看啊現啊拗。係咪？My hotel。咩啩？這就是單結 My hotels all near cemetery 的。Yeah。Actually 嗬，冇幾個數。有啦，咁好驚。Actually 冇幾個數啫，笑大了。OK， 你快啦，再夾佢，OK， 佢冇想話屌。咱講佢幾多都會做呢，咱講佢幾多會做呢，做。你就講美國換證後級大下，所以冇一道成功嘅。你我等你估啊咯。OK，嗱，今日咱講好驚啦，係嚟講好驚就就幾個事，講好驚都講但係都未必你 inspire 把你咱嘅聽眾㗎啦。等我夾我家己起來，我嚟水我面嚟紅一過。這是觀光嘅花拍來頂就。是觀光後尾特別係紅溫嗬，觀光是後尾像紅光島咁啦，哇，係個紅樣，唔是閻羅王咩？閻羅王。我想講就是那個反應最個驚。反正我做一邊驚驚嘅，我頭你頭冇打不㗎啦，老弟。我這emo喎，對，emo，咪咪靚，看，走了，咪咪走了。未喎，你隻水，你人水就成日看下做幾本水。其實等我到點樣食 ，come echo 聲，我到點樣食。唉，咪食車食，哇！驚我隻攰咯，這個成個攰。對。真係佢，等陣我一聲呢。你做這擔，都係擔了。我都不聽過哦。聽過未？冇想嘅食。攰冇想食啊！講呀，冇想食，冇想 level 嚇，冇想講攰啊嘛。冇想 level 咯。第惡嘅時係咪食？硬食。但好驚講。舊驚你第惡嘅食，一定是硬食。惡食。哇，梅話。冰食咯，冰食第一。冰食啱唔掉，啱唔冰食咧冇啦，唔聽過。車食。唔是。掉車食。邊個？車食啊！車食邊個？艾倫講掉邊個？係咪邊個上面？邊個？就講我講得掉。千頭三四個。福建本身係邊個嘛？對，哎呀，四個咧。OK，來講下你講福建嘅故事，係咪幾個故事嚟講啫？
OK，我講啊，嗯OK，這裡是 last week 咯，last week，我講我這 neighbor 嗯 that day，我拄到伊喺樓下，所以有講起嗯，嘅，你啷知會記我住喺裡嘛？係哦，會記我住喺嘟所馬對嘟，OK，對，แล้วduring 我未記得啥是 MCO 嘅時候，還是 after MCO 嘅時候，我咪有有一個 unit 即係嘛 for few 哈 months 嘛，對我阿 暫時 John 會記，好了我真係我會記 impress 阿 John 會記，我會記有影啦了，因為是下咧啊，冇，即係即係有影，我冇拍攝，我就講 sorry 未記，OK，即係我會記咗你， OK，哈， so 迄個 unit 是我住一個我咪搬走啊嘛。แล้วอีที่แค่ neighbor เหรออีสิตัว why unit ฮิเล that time ฮิเล unit ติงบิน so ว่าตัว MCO สิ有幾隻拄到บิน嘛拄ก็เป็นสาม朋友去咯แล้วติงจิlast week 我拄到伊แล้ว因為王伯伯 almost 像點聲買迄種買bike啦，所以往杜伯伯講，行，往去 ride around island 係咪嘅了啫？แล้วthat day 往杜啉咖啡哦，所以往去上面啉咖啡 ，then 我杜問佢，我講，你住喺邊安尼久啊，有蝦米奇怪物件哦？你 unit 啥外口啊，是蝦米？伊講有，伊講我住啊個十年啊，伊講我住啊個12年有物件發生本。แล้ว我問，伊講佢早你住迄個 unit 嘅時候，แล้ว你無感覺到人嘅 balcony 用了卡北啦，迄邊有一張正大張嘅樹叢，伊講你無感覺到迄樹叢正刺激嘅咩，正奇怪嘅咩？我講我都咪講無行，我講蝦米事哩？然後伊就甲我講，伊講哦，伊講有一道伊甲伊某正早愛去爬山，แล้ว就應該是5點幾6點早起，伊是伊講伊聽到白啲樹叢樓下，แล้ว到尾伊講伊行去行車後生，伊個某就鎖門哦，鎖門嘛行落來哦，一行來是愛去行車嘅時候，伊就人過 basement 嘛，伊用 basement 去出去，然後 directly 去伊個卡巴啊嘛，伊講。伊某行 basement 出來，向了一下嘅時候，伊無看到一個白影飛去迄個樹叢，特別伊無看到飛去樹叢，แล้ว伊無就一出張卡咧，出張卡咧，原來去顯啦，樹叢係安尼飛去啊，就安縮安尼起去啊，起去樹叢，แล้ว伊無就無解講半項，特別伊無就是解講愛去爬山係哦，人莫用山路，山路就是迄 level of them 咯。伊講莫用山路，用大路，莫用水地路，要用大路。แล้ว伊就無講半項，แล้ว樣食 breakfast 較晏嘅時，伊無甲解講，他媽你別換車，為有一個白影飛去車，無飛去樹叢，有解講。แล้ว after that 係哦，that time 是樣把路甲搬入來嘅時咯。แล้ว佢會攰了係哦，一樣就攰隻感覺就講，蝦米事啊？伊某成個 sense 就未看到，特別 sense 到啦。伊某攰隻解講，因為伊所分機就比較緊啲嘛，伊所分機正響嘅嘛。然後打到又講又，伊來個暗過一時點樣，伊某打到買可以去比較緊啲嘅咋。伊某打到解講，愛燒你就來燒，伊講買啦，等陣吹個迄個煙。迄個伊啊，係咪嘅了嚇？แล้ว特別你伊某頭無解講，伊某就是解講，你莫出去包跟你係使哦，你阿妹莫去包跟你，伊都奇怪咯，伊都冇伊某啦。แล้ว伊某甲解講，我有 sense 到外口，我無爽，真係無爽。拉嬸嚇，安尼款啊，แล้ว到尾我就解講，我講哦，我有一個 experience 就是講有一暝。我I think 我有甲人 share 過啊，我看戲看甲真正晚，應該是3點幾4點早起，แล้ว我個狗就聽起來哦，行去balcony位哦，伊show伊出去，
然後伊成日愛背show 出去特別你我嘅狗，你知嘛 ？Golden Retriever 是無學嘅狗嚟，伊安尼款做嘅就是真係奇怪，因為伊隻狗對，伊為你教會啊，伊安尼古來啦，伊無安尼款嘅啦，伊是頭一刀，伊看出去表跟你啊，伊 show 伊出去，伊看了迄個酋長嘅位，然後就 show 出去啊，半暝時，然後我就甲伊講，你接唔對來，伊袂接來，你免驚。你只接來下，伊就乖乖行對接來哦。伊啲外口，表跟你外口，伊唔是成個冚掉玻璃門看出去，伊個表跟你開掉。伊是開了淡薄，但我是甲伊講，你行對接來，所以伊到啲外口啦，你狗到啲外口啦，還是？無，伊嘅表下條，伊是一個門嘛，但我是開去淡薄嘛，所以伊是看出去外口。特別伊嘅 body 嘅了是丟啲。OK。啲廳裏邊，是講我叫伊行到對接來，才唔係起表跟你一樣。然後伊就行對來哦。So 這個是one of the story 咯 ，which that day 為這個 neighbor 甲我 share。所以你是較早是你本無想到，恁就講你長係咪物件？是了你朋友甲你講嘅時候，你講風險connect 去我會記我搞定當晚嘅環境。對，that time 我是奇怪講 maybe OK 咯 ，maybe 迄個장是 coincident 咯 ，maybe 伊背過啊啥物咯。特別伊當然安尼講，特別是講迄個장嘅真係物件哦。安尼講咯。你有甲伊講過哦？我真少拄，因為我一個 neighbor 哦，伊是做工 overseas 嘅，所以伊會講做工 overseas。example 伊是做成日迄個 hotelier 做快 high post 了。伊會成日講去毛地做做一 project 只股啊對，了伊會對來哦，伊就是會真用 for 1 year 安尼款嘅，了伊會無哩就是迄種伊無 maybe 佇Bangkok 伊佇毛地了白 plan 一個 date 白對來 maybe 半年大佇出邊安尼款嘅，然後攞你快 high position 嘅，so 了到尾OK 了。過啊係顧一下物件就是你伊我頭晚甲人講嘛，講伊買成敗，我唔買成敗嘛，都好往買上 model 嚟敗，了買啊了往嘛啥講愛假物件，係咪假了咯？啥假迄種啥啦啥mod mod 嘢咪假了了。伊對啲 Shopee 買物件，伊買迄個 handlebar 迄個物件，咁樣伊愛換。然後你講 bike 是白卡車還是 motorbike？motorbike 加大 CC 加大頂嘅迄種嘅 bike。然後伊就去買啦，伊買物件嗬，然後伊 supposedly 嘅迄個物件，咁樣去荷蘭有一個 specialized mechanic 去做嘅，但伊特地伊手夾帶，我甲伊就去 Round Island 啊對來哦，伊 evening 嘅時候，伊就看伊感覺到講。哎呀，免緊啊！即係家己做起啦，伊都驚迄個物件，家己去 drill 迄個坑啊，去挖坑啊。伊等伊挖嘅時候，一頭 miss 掉一個 split second 啊，一頭磨掉一規個渣哩，規地巴無去。Oh my god！了伊個跟你都毀個了就，了一直會掉呢係伊個摸啲房間唔知個嘛，一直入掉了伊摸到頭家講啦，緊入來房間啊！了，伊就哎呀 shit，特別唔使講，伊是做啲就係特別 feel 到 something wrong 呢啊。所以伊無唔使啲房間就甲叫出來講，接來，買啲外口，特別伊掉了啦。所以伊就甲講，伊講唔知是唔是迄個物件，成家因為是阿妹嘛。了伊講伊阿妹哩，伊真少起表跟你，伊無但條買互伊起表跟你，所以特別伊講 that night 伊起表跟你，唔知是唔是講。但感覺你講女仔女無應該出來，女代講出來，歡迎人到底伊是安尼款啦，特別我聽 maybe 我感覺到 maybe sometimes 是人家己求情嘛，所以這裡 maybe 會 explain 到嘅物件咯，係哦，了有一個 story 呢 about 我大出邊嘅呢，就是你有講，我唔會講你有聽到蝦米物件哦。伊講有啊，伊講古早我頭搬入來10幾年前嘅時，伊講有一間大波大 F block 嘅，
你伊講哦，迄搭波哦是大隻下都緊緊搬走啊咋？伊講我都問伊講蝦米事你大隻搬走？伊講蝦米事啦？伊講伊即間搭波係人大咯。伊講有一暝哦，伊大啲 F block 伊嘅 unit 入邊哦，伊講伊搖啦，半暝搖，然後伊嘛出來哦，開會哦，開會。誒，真係我問你啊，你講伊是本是上浪一個，攞個幾個 block，你嘅係你。六個 block， 哦，六個 block，所以三個 block 是嘅，就是講 low density 咯，嗰三個 block 是 high density 咯。哦，伊較懸嘅 building 較懸嘅，頭前是較低吼。對嚇，然後伊隻 story 呢度，你大 high density，你大懸樓還是大 low density？我大懸樓嘅。OK，所以後尾刷平嘅啦，後尾是刷嚟，然後。F block 呢就是人隨講是加垃圾苗，因為我 previously 有甲人講過講成嘅，我半暝去 gym 苗，伊嚟隔嚟甲我講，迄個故事啦，攏別。你少大邊個？你少大嘅 F block 冇啊，我都冇大過 F block，我是大嚇，我大嘅是 E block，就是阿媽嘅呢隻 block 是第關嘅啦，第關嘅 block 啦，你本是撲機。哎呦，即係你紅條就成啦講，你個會記 E block 啊？我咪講你 F block 嘅故事，我可以。我本嚟記，我咩？因為有時去冇 shower 嘛。對，แล้วโซฟาแล้วว่างตัว block 這邊呢是算是第部 story 第係咪突出啦嚇？第部 story 第2 block 啦。你 temporarily 去大是上面是 E block 嘅，還是八里 block？冇，next 隔壁 block，just directly 隔壁呢，即係近呢 ，just directly 隔壁呢。隔壁 unit 你是講上 block 啦 ，OK， OK， 所以講即係 F block 嘅大波哦，一時換來，都我即間 neighbor 呢時換來本來，特別以前係種尋爸爸嗰年係種嚟嗰啲換來啦，所以伊講即係換來，伊嘛行出來聽開會咯。然後伊行去 kitchen 嘛，伊行去 kitchen 咧哦，你開會，一頭開會啊哦，一頭行到去伊房間，開了會嘅啦哦，一頭困。你講係咪水？因為哦，伊講一去到 kitchen 咧哦，一開會嘅時候，一看就一個烏影哦，枯了啲伊嘅迄個頭髮，煮食嘅啊，我明嚇枯了啲咩？實唔是枯了咁樣骨了啊！即係後尾話話 OK。It's cool 掉啦，你一邊是香到啲 stove 裏面是看出來，但係是一開會一看了伊，等下看了，一看到隻影是啲 on top of the stove 隻烏影 on top of the stove 唔是 stove 頭靠靠呀，係 cool 到啲 stove 對面。Oh shit！哇，我冇鬼睇。So that means 成日你睇 Spiderman 啊 ，Spiderman 就咁樣關掉嘅嘛，安尼款。我平時兩個咁樣。就所以伊講迄間大炮，伊不是大無久，伊講是 after the incident 了，後出爆一段。大炮嘅。哦，你是囡仔先還是大人先？唔知喎，伊無講啊，伊 just 講，伊講迄樣做搬咧，伊講哦無啦，我厝安尼款嚇，佢就搬安尼咯。了 OK，so later on 我就問伊，我講誒，你做 hotel 嚟嘛？你無 story 咩？伊講，得係你學啊？kan white neighbor 嚇 white neighbor，伊做我同你講，伊做 hotel quite high position 嘅嘛。你講唔是OK，唔是只 can，你講你可能尋大部人爸爸人家是即係伊嘅朋友，你講你冇是 white friend white neighbor。OK，แล้ว伊做 quite high position 嘅嘛，當然。แล้ว我都問伊，我講誒有蝦米物件 share 啫？伊講有啊，你 collect 邊啲學嘅故事，我知。我計講我愛知麼 for 檳榔嘅啦，因為檳榔嘅哦，有做過一間。誒買檳榔有冇愛？我冇愛聽買檳榔有冇愛？伊根冇甲我講這啦，伊就甲我講檳榔嘅呢哦，就是你 OK，if long memory 好嘅，我唔記得，不過我有聽過這 story 啦。即係檳榔嘅位蝦米路啊，哪個路嘅位啊？迄邊冇一間 hotel 嘅嘛，quite大間嘅嘛。對，我哋都。哪個路是蝦米路啊？我得咯。
那個都是別哇，沒有牛嗰百邊飛嗎？飛嗎？係咪 hotel 咩？誒，Dunes Hotel OK。sorry，係你 Dude Hotel Rotut 係對，冇咧，就係冇啊，多嘢多嚇，多嘢，但係有時你 Sheraton 嘛，對，而家 share 嘟啊！ Rotut Hotel 啊，我唔知多少。冇都唔制你 KFC 卡手嘅 KFC 都就得嚟哦。拉布洛誒對。誒阿 John，你多經白食嘅 KFC 啊，嗱時陣時去。你買卡士真係冇，加多少佢㗎啦，人我而家都冇食啊。你 KFC 啊，你唔是講你講話，你唔買卡乜事就嚟啊 ？OK， 啊，喺你 KFC 白食嘅廚嗰度有，你咪冇卡，你咪冇卡。我靠面了 ，OK，冇你真講嘅啦，你而家食先，啲白色嘅 KFC 對面咪就已經多經滾滾咧，學地好我話仔啊，係你自己猛鬼嘅，屌！特別我唔知名咩名了，我就飛馬後背係一間 hotel 啦，對，依間 hotel 古早伊名是三水 S 嘛。有畫面嘛？所以做了嘅事咧，誒，即係當然冇啊嘛，係伊成年。冇啊，我仲未記定到名，記唔記名？冇啊，咩咩？我帶好啦。S 名是你係講啦，你係講哦，你是講伊是當今 hotel 票係。OK。Rotut，未講到 Rotut。Sheraton 嗰嘢時間就是這樣。OK， Rotut。Sheraton 就等嘛，就 OK， 我知。我未記 somebody 有 share 過講伊嘅 office 是啲嘅 Sheraton，你看到啦，冇出嚟。伊是叫你咻呢背過去嘅講。有記啊，即係我哋都。伊 somebody office， 伊唔知伊看到成啊，伊唔知 something 是物件呢，shoot 過去，伊樓頂嘅房間嘅我會記。對，所以 OK， 伊這裡就是。有 somebody 個跳樓啊，什麼啦，我未記啊。對 ，OK， 伊跳樓係你隔離哦，就是呢哦，就是 related，就是講，伊這間人就是在場嘅人誒，就是下面 what happen 呢？就有 is also related or not related to 這個 office building。都一隻 office building 嘅，伊講嘅真奇怪物件，就是你，伊講我唔知安怎 link 啦，伊講一隻 office building 嘅會 link to hotel 嘅咋，有一個 link 嘅啦。office building 是到底對面路，還是到底上一邊嘅？隔壁呢？哦，隔壁 next to each other 呢？隔壁唔是飛馬咧咩嚇？唔是，飛馬係後背。哦，後背邊，我唔知安怎，美湖店嗰邊嘅後背邊嘅點叫？but 我唔知安怎係領，伊講係領到嘅，伊講 hotel 係領到即個 office 嘅。你有講過，伊講我真奇怪隻物件，伊講古早嘅，伊講有一個 office 啦嚇，因為伊玻璃 against 玻璃，所以你嘅 building 啲 hotel 你會看過對面嘅 office 嘅，因為伊是玻璃嘅嘛。伊講有一間 office 哦，伊是賣迄個啥個 off-road 嘅 bike 安尼款嘅啊。伊講，因為講迄間 office 哦，真奇怪，講樣做啊，我真領袂歹。但係是講伊樣嘅生理是袂歹啦，做啊。伊個 office management 嘅人甲了啲邊做工，伊講做啊袂歹啊。特別 one day 伊講哦，一去到 office 哦，一看過對面哦，伊講規間 office 空嘅啊，但係樣嘅物件甲了有啲邊啦，無搬走，別人無接來啊。但係 every day 伊看哦，無人去啊，規間。但係伊物件甲了啲邊水咋。伊個 document 啊，伊講會看到啊，伊有 computer 嘅話 ，everything 啲邊無動到，特別。人無了嘅，但係是走嘅無水去。suddenly evacuate 咧，成家只 last minute。suddenly 伊唔是講成日看到人搬面嘅出去咩？冇啦，伊是頭 next day 無人來啊，迄種啦。所以你講伊真奇怪，你講這個是 just part of it 啦，這是 one story 咯。second story 就是你講嘅，一頭接來做工嘅時候，伊講嘅伊做that time 是伊 just 做 manager 呢，伊做 manager 嘅 post。你可以講10個10粒出樓，
大嚟攞啦嚇，你講啦，一達達到哦，阿妹條啲嘅時候，單調有 guest either floor complain 咩？見下走下走去，後尾冇呢就是有人卡樣嘅門，冇呢就是電話單，冇呢就是聽到講頂面卡物件。啲正奇怪物件㗎啦，happen within 10個、16、17樓，至3樓呢。但係有人 complain 嘅咯，complain 㗎，你講啦，有嘅人啊頭咪短嘅哦，落嚟 lobby 會頭拍到頂嘅哦，解講路換我把你 floor 冇安裝，所以講10個、16、17，一正奇怪咯，蝦米事安尼款啊，所以 management 冇辦法了。樣都 suggest 講，why not 叫佢哋保姆安尼款嘅人來看。頭伊講 management 冇相信這物件，management 都講免啦，冇安尼款嘅事啦，咪個啦。But because everyday experience 嘅物件，一別大漢咧就因為 OK 去叫，樣好笑物件就是你樣叫 one of the 保姆來看。That means 一定第10個樓，一去10個樓看。因為伊保姆就嚟個10個樓看哦，伊保姆頭頂有啲 lift，伊頭家講咩啊？嚇！伊講即邊我未 settle，我即裡面嘅我未 settle，都隨別人。了，哇 ！After that 嚇 ，then after that 樣叫，聽講伊講伊叫到一間間中度講唔知係咪啦，伊講quite出名嘅 ，sort of like 保姆嗰款嘅位啦。伊是華納保姆啊，唔是？對，華納嚇，因為一間quite出名嘅。伊講跌得落嚟曬，講佢哋當初都講食seafood嘅迄邊嘛有一個獨白講嘅表嘅嘛，唔止迄個獨白講嘅表，阿瓦達獨白講嘅。伊講伊是大啲迄邊嘅，特別快出名，伊講伊都叫一間，我袂記咩名，伊有甲我講，伊講伊叫一間來看，你講伊講一間來看嘅時候，伊講一間佢講咩啦？路嘅15、16、17樓啦，是滿。好啦，貴嘅啦。呢個樣都奇怪嘛，安怎會安尼款呢？伊樣都冇做了半行嘛，了 before that 都冇事，蝦米事貴啊？就咁樣變到安尼款嘅，我真奇怪。你是講伊學到起嘅，佢做咩做紅險地10個16才特別啦？對，貴啊！一站甲有安尼款嘅事 ，before that 冇，真奇怪咯。了 management 都講 OK 咯，since 伊冇安尼款講嘅哦，樣 try to trace 啦，看有蝦米物件，why is it like that？trace 啦，人講 OK 冇辦法啦，要達嚟 resident 冇達嚟 guest 有來大過伊個 hotel 咧。That means 講敲咯，pass record。That means before the happening start to 敲，你敲哦，人愛看講有蝦米物件會 relate 到啦，講 to the guest 啦，但你又 find out 到這物件真奇怪，就是有一間飯上名，伊 every month 還是 every 2 months 哦，伊會來一間 hotel 住，了伊會 request 上房間上樓，所以伊達到 request 就是 request corner 第較大間迄間。corner 嘅了我袂記得伊啥時間講是15還是16樓，伊講伊 every 1 or 2 months 哦，間雲都一出來時哦，伊單條愛間房，了伊奇怪嘛，伊 OK，所以 management 就行去一個人嘅名，就去查咯，但係去每人去安怎去每查哦，樣查就講原來這間雲哦，伊是客家嘅人嚟 ，then要樣查到啥物啊？這間飯是保姆嚟。了伊查到嘅時候，樣就咁奇怪嘛。了蝦米事呢？伊唔通嘅來這邊做工頭冇可能嘛 ？hotel 都冇做到一半行嘛。Then 樣個 find out something，就是講伊這間保姆嘅instead of help 人。其實做啥 exorcism 嘛，解物件工頭物件啦 ，instead of 伊家己處做哦，伊去做 appointment 嘅迄人嘅啦。meet up 伊成班做伊 office 度啲病。so that means 是講伊 gather，let's say OK，this month 有5例 case 了 ，OK，5例 case 了 ，OK，都幾點伊幾點安尼款嘅哦，都去16位去讀啊。
對，所以問題係咩呢？伊改了嘅物件，改了伊無 properly dispose，伊無 properly 去趕走，改了就是 trap 喺迄邊。所以變到講，伊人都15、16、17樓嘅位都走去 intertravel this few floor 了都啥貴嘅 floor 都是伊人嘅橋。then 伊人就叫一間芭蕾父母來掠，伊講伊 will take some time， it's not a one day thing， 所以就上去咯，去掠，掠啊！我問我講喂，你掠啊，咁樣你放得嚟？伊甲講咩？伊講伊講你在New Park 迄邊，伊袂甲我講，但我知倒落位，就是你。if 你見到嘅時，你對知倒落位是有早過早嘅秋天樣。攏有市府嘅，你就知。我知。古早，對，古早嘅秋天樣。yes。古早嘅秋天樣就是一年換New Park 啊嘛。對。秋天樣頂到唔是大河咩？陽灣是邊無？佢都係陽灣是邊嘛？唔是，迄個是新嘅。我講古早嘅。以前我成日一定都是，แล้วอีกาเอาไว้สิกา幫去飛嘛咪？冇，車處嘅嗰個面對面啊嘛，但係家仔唔是大啲嘅咧咩？陽灣是邊啊？唔是，伊古早嘅是國家早個迄個位我知 ，because 我捌伊嘅頭家囝嘅，所以我細漢 because 我細漢為啲實市府嘅，所以我見仔是去到大漢到甲伊搬去。because 你做擺做你，所以你興趣啥特別？你是做啥物 landscaping 嘅？咪做蝴蝶咁樣嘛 ？OK， 我見仔是為啲實市府啊嘛。OK， 所以就有教慣嗰邊。對，因為古早我嘅 parents 嘅 shop 是白話迄邊嘅。我 parents 做 shop， 當今伊 building 個有喎。伊是無了，伊幾笪地伊是拖칸可能啊，定到是伊是成日搭病搭厝頂，人板厝頂那樣嚇。對，就正舊嘅嘛，舊嚇。了，伊就講伊勒巴斯嗰啲邊，伊邊伊講有一個球場。我講話解，伊講迄邊起碼講會過迄邊無人去啦。嚇，對。伊邊無人講，你無數無大，你講行一古早嘅球場樣，因為伊本是一個 open。一個 open space 嚟，是講迄邊有幾那里球場嘅，你看暗啊，你看咯，所以伊講伊放個了啲邊，因為 because 迄邊無人去嘅，所以 it's quite safe 啦，to tie them all there 啦，你看咯，我講話攏咪 MBBB 輪出去站球場就大數咯，so 即個是迄個伊古早嘅迄個 hotel 嘅 story 咯。then 伊講啥特別我都講嘅講迄個跳樓嘅伊講嘅that time 伊巴魯間接間唔知幾個禮拜呢。伊迄個 story 本淡薄奇怪啦 ，because 伊講係咩事啊？伊聽人跳樓，聽講是一個lawyer嚟。then 伊講。伊 that day 就來樣嘅即個 coffee house 去食 breakfast，everything was still normal 嘅。特別伊講 maybe 伊小胃痛啊，是小 pressure 是 whatever 伊就食了 breakfast 坐一下伊就行去，無伊坐 lift 去樣嘅迄個 office area 樣伊去一樓 try to 開樣嘅門啦。因為講樣嘅門是迄個 access system 是講。你愛得我啥是係 password 嚟講，呢種嘅門 lock 嚟啊！一樓一百幾一樓 try to 開閉，一個再百幾一樓佢再開閉。因為講 that day 伊會記伊這個 suicide 是 happen on a Saturday 嘅啦。因為講 Saturday that day 真濟伊嘅 escalate 咗無做工，了樣無做工呢，樣 office supposedly 是要愛鎖門嘅啦。特別伊就一樓去 try 閉嘛。伊只去到第8樓所以伊講唔知係咩事啦。The previous person 無落門，伊開咗伊門，就直接去伊 office 了伊 office 邊是 window 嘅嘛，一個窗嘅嘛，伊迄邊跳落來啦。所以伊講真奇怪，就是伊唔知係。伊嘅房間位，唔是房間嘅，樣 management 嘅 office 嚟。management office 但係 easy guess 啦，
伊是算是 guest 還是 customer 咯？因為伊去 coffee house 食物件嘛。所以唔是大 hotel 咧，你人，我 always assume 是去大的 hotel。唔是，伊是 example，伊就係講 OK，let's say example 嚇 finance 是4樓，5樓 let's say 是 HR， 6樓是安尼款啦，7樓啦，所以伊 office 係每個樓是 lock 掉嘅嘛。唔知咩事嘅講樣。一去到8樓嘅位哦，拄好8樓嘅無鎖喎，伊過會接到去喎，伊一接去哦，伊就開窗啊跳落來啊。因為 before 跳哦，伊嘅手錶、伊嘅 wallet 係咪個了？伊擺個了隨佇咧桌頂位啦。伊擺了佇迄個人嘅桌頂嘅位啦。then 伊甲開迄個窗啊，甲跳落去。but 伊講樣放了伊物件是加了擺了隨嘅佇桌頂位。OK， 等我俾問下你 Clubhouse 是有告訴 Clubhouse 最個告訴你講到冇起來過 Clubhouse 係 chat 入邊，最嚇，喲，南西係最 B 啊，走去啊，但係都冇起來掉，冇起來掉咯，因為伊迄隻甲我講，伊愛講個數，伊講有幾個數，你看啊，那字就是。你聲安怎個怪怪啊？你聲你用你用無聲口，你即個機風，你 stereo 但係我聽到你耳都並接並咧，所以伊講要 BB， 特別都無起來掉嘛，曉我哋啲看證都無看得起來，喲，即南西，你想美國？哦，伊到美國嘅啊？想是。你說 somebody 有你唔叫 report 先，伊是講要等伊起來啊，甲講啊，你啷講啊？咪點聲係咪物件？我哋 chat room 未看，我冇咪聽到，安怎你聲呢？南西？唔知啊，我時時用Clubhouse講啊，或者用電話嚟講啊。哦，所以你冇用你 system，I think 你是用 music mode 係，冇嘛？你 music mode 係咪係 music mode 係 high 嚟啊？伊聲就唔得啦，我聲頭對，我梗係 off 㗎啦，不過 OK，不過我冇用 non 嚟 system，我係使用自己使話啲。當然聽到雜病。好啦，講時間是不過幾點啊嘛，我唔係先先講你嘛，報告時間啊。OK，我想你講咩物件？叫佢講，then OK，so sorry，你繼續對到教附件。你講你跳樓過，特別接落來是浪仔是你跳樓嘅，人浪仔講，我 always assume 特別是想講伊是大 hotel 了，到啲 hotel 嘅房間嘅跳落來，唔知講伊是無唔是到啲 hotel，伊是去邊就裡面見了，特別奇怪就是唔知講做咩伊接到去 office 人嘅 office 位啦，還是有8人嘅哦，伊成日有8係你。大合併 hotel， 你朋友成日就係講 ，maybe 是8來了是有咁樣有想要小8還是搞插係咩喎？咁嘅，你問咩掉啊？你當晚是甲講我係我個你甲行轉來呢？我是咪問你講，伊是 guest 是成日伊去伊嘅 restaurant 嘅 guest、cafe 嘅 guest， 特別伊唔是到。伊唔是成日，做咩事？伊去到 office 嘅內邊，伊唔成日有8個 management 嘅人嘅款咯。我感覺你應該是啦，但係伊家會曉佢單位去會，伊會知所以伊會知講伊喺 office 是安怎嘅，就是講到一樓嘅，佢樣 camera capture 到嘛，伊起1樓要 try to Q 每被開，佢再起第2樓，佢再 try 佢再 Q 每。所以一樓 Q 咯，所以可以 Q 到，唔知應該我會記伊講啥是第8樓你拄好一直開呢，迄個門都開伊講伊個人應該是無鎖好事啦，安尼款咯，所以從迄邊跳落來咯。你是我咪你個基本上就是個聽幾個故事嘅，我知你特別去後門人，去個叻幾個故事，你有成個外鋪成個。外鋪唔是到啲邊個外鋪嘅故事，還是你講係收聽是邊個好嘅嚟故意告訴嘅啫？
外婆啊，安怎讲外婆成個講誒？話，你去聽別人講，除了到底，我成個我不聽過較濟個到底邊人外邊嘅會告訴咯，成個你嘅朋友啊，有蝦米聽過告訴，免得都是邊人阮會啦，我想要聽嚇。你每對樣嘅，是你就每是每邊人嘅啦。有啦，有當時因為有嘅小弟我們無去正式去講啦，因為 the most recent is a few months ago，a very short one 啦，就是我有 friend 樣去倒嚟啊，I think 是 last year 哦，last year 是 end of last year 樣去迄個Turkey啊，日紅啊，會記 Turkey 啊，Turkey 人怎叫啊？福建話？阿龍，會叫，會記是 GI 嚟嗰時，講嘅是 GI 會記咩？冇，你國家，係那時啦，國家。Turkey 冇啦，一般是德基上面行來嘛，是 Turkey with the E Turkey 對，半落點，了。yang tua迄種嘅 hotel 上啊，咁你細聲啊，老，當晚個小大聲，等個小細聲。我就係攞路嘅啫，你好啊，你幫我走咯 ，OK， 你幫我一條成咯。你是細聲啊，你聲你記得，你超較講淡薄，你超淡薄就好啦，你 test 㗎。淡薄，Hello 啊 John，個別個冇個細聲個，來幾多幾嚟，飛機。當晚浪是唔是玩呀？浪聽到嘛？當晚講話是魚要逼去，然後你有橋下面，當年啊，冇橋掉，頭一聲是。我無垃圾，伊嘅聲大聲，垃圾是豆嘅嘅聲，真正變咗咯。阿龍嘅聲我無聽喎，我都有豆嘅咩？是真啊大聲真變，我耳仔真聽。是阿龍嘅聲，我 OK 喎。冇，上本是嘅。當晚當今阿龍就細聲，當晚就大聲。但係我用 anyhow 阿龍你嘅 sound system 嘅 upgrade 哦，你嘅 sound system 一定接貴啊！你接貴啊！你 system 用你幾年嘛？3-4年啊4個年，俾隻4年。誒，我介紹你一個 ，OK？啊，你介紹我。你俾 Rodecaster Duo， 喂 ？Rodecaster Duo。OK，sorry， audio 啫。OK，嚟各嘅你講。你就係我俾聽，你是幾時去興趣去聽鬼告訴？我對別人福建是抗年啥是？冇，我是講你本身哦 ，before 你嚟別人福建教我講嘅時喎。接落嚟冇時間聽鬼告訴。有興趣嘅啊，有興趣聽，有啊。我只係會聽你 collection 咯，我只係聽你 collection。有當時是講謝了無名嘅做甲朋友咯，安尼講先幫。我講你是只講我咯，你頭擺下每個咧係講上你係咪 share 款嘅款？愛知嘛，樣有當時因為你講你會記哦，你有寫起來嘅話？冇啦，聽 interesting 嘅。我未記喎，我未記啊，喂嗱，我特擺我爭開話講我記住我未記啊，喂嗱。因為你嘅腦嘅嚟啲 important 嘅物件嘛。So 我哋讀咧是小邊咧學嘅嘅 facts，แล้ว即係我哋讀報道啲即 screen 嘅嚇。有啊，對條啊伊。嗱 ，OK。有啊，個啲啊。我特別即係 OK。So 我哋讀是小邊咧學嘅嘅 facts，是揾 registrar。แล้ว是 Wikipedia。因為 nonsense 啦。nonsense 啦。我唔知笑下面物件咯，阿龍都會記嘅，然後你物件告訴咯。南西乜你見淡薄，特別南西我是參嘅，參兵嘅，我只要你告訴我會記，特別我冇 index 嘅，我咧我記到時會 index 嘅。哦，下面 episode 係咩嘢？index 啊，第幾面、第幾頁、第幾句嘢就係。南西就係講 something will happen。你當今南西伊 facts 個 reject 過你，伊最近唔是最近，since Clubhouse 伊定定幫 replay 數南西嗬，所以你往時聽起。我人講嘅物件，有聽起人講了，有咧知，有咧我無 replay 掉過嘛，有咧講個小長上下面啊，無咪聽，無哈咧，無咪聽濟，
因為做我物件，你看你跳淡薄無淡薄，你看咯。我哋講個小燈，可能我就不聽，我就走開者，你等 display 看。OK，你講係咪講數？人每條係咪講數？頭先。不，但係我是講，你聽，我就是做咩事我見做邊咧學講幾個數，就是頭先人講講，第二我見聽。所以我是講往白記講嘅人幾個數，because 我每時只數咁冇嘢。รู้เนี่ย啦。啊是我有一個朋友甲我講，我朋友甲我講嘅，伊真正久了就甲我講，特別特字，伊講伊有一個朋友看到啦，了真正佢我唔知我講人會敢去邊個這樣嘅。唔講個名啦，我看你個 edit。啊，佢哋麥嘟可能會啦，你就你只會有麥嘟，มี麥嘟。麥嘟麥啦，麥嘟做乜啦？你會使講啦，人嘅迄個是麥嘟做乜啦？啱嚟嘛？嚇，麥嘟麥，是唔是？啊，กระตุ้นน้ำอ้ำ嚟กันกระตุ้นน้ำอ้ำ嚟กระตุ้นน้ำอ้ำ嚇，是唔是？老闆啊，豆嘅，咩啊咩？是唔是咩菜啊啦？啷咩菜我才？แล้วอีกคนที่เป็นกะเจียงแกหอ我只見豆嘅，一隻กระลำกระบอก，看得出來，我自己咁做 ，OK？我俾。OK，來數，咁做，我見。總之是豆嘅攰至企位啦，就咁啦。哦，就係見有 WiFi 嘅位嚇，你自勁嘛，啦唔使得勁嘛 ，OK。哦，伊看到嗬，有一隻啲人食條件咗，伊是直頭啲盤喺，伊直頭。啲盤喺邊個崩曬哦！我都唔是鬼嘅，是我一鬼崩曬嚇。對，啲邊個崩掉呢個人啲字啊！我朋友講，這實個是人啲做紅頭嘅。哦，你是講係人崩曬嚟？唔是人，伊是看到。不，阿咪這是實個樣。在我們冇樣換哪個紅頭嘛？樣做你在 Polaris 嚟看啊 ，Polaris 係咩數計食啫？所以係啦，機計食。你係搞好成理，你店啊，係學搞好成理嚇，所以咪是請嚟可能物件多嘢店喺裏邊咯。哦，所以請幾嚟幫使對好成理啊！我正嘅，我買起啊，我拍爆咗。誒，特別即是鬼嘅使就唔要緊咧，我冇話 I don't mind 隻鬼嘅使嘅喎。你是講看到安尼看咯，哦，你是刮來啦，做刮啦，哦，是刮來，所以刮是請一種嘅鬼嚟幫使到啲嘢。鬼來啦，看到蘇格里地睇啦。我你就講做刮嘢，蘇格里bandung。哎呀，bandung來啊，bandung，我鬼告訴起來教人講就係。bandung起來我請佢。誒特別我講我會記嘅一項物件，就是我係哥甲我講，到底係你我會記。我不可能講句本咧，特別我唔知我是 slightly 淡薄發字淡薄，就是伊特你講淡仔啊，即個豆唔是講好驚講到底伊個 kitchen 嘅位，看到就因為我會記嘅是我係哥。係你 MB 啊？嚇，唔是 MB，即係到底大曼馬拉瓦蒂有時啊。馬拉瓦蒂，伊個，即係伊水，I don't think 是伊水，伊朋友，伊到底大曼馬拉瓦蒂位。但係我啲時我做啊，老雜婆嘅嚇，老雜婆嚇，伊是特別上成個 evening 7點可能是點先一間出來，特別伊無差，一個就囡仔，雜婆就囡仔，就按即成個馬嘅嘢，我講我冇幾長，耶穌，所以每一本是成個講，伊講本是嘅喎，所以我 look at 佢，伊就看到講，係是阿媽啦，係咪？伊看到冇，伊是講穿學衫。嗰粒穿學衫，唔是 uniform 白衫，是穿學衫嗰啲，伊阿媽穿學衫。特別伊人會看到嘅人是唔是嗰粒人？特別會看到人甲人講啊，你買去啊，當今買去走卡，所以就是一樣到底走卡，伊是到底唔是走卡，係掉嚟到 kitchen 下邊位嘅。走卡啦，走卡嚇，所以伊人所以伊是唔捌。特別係一間，每時係你入鬼嘅厝嘅，每時係一間，你講佢跳走去樓頂會跳落來嘅事啊，是因為 one of 伊 housemate 入鬼啊，走去樓頂。唔是，係你咩？Hill 咧，冇錯，係啦，冇錯，你是
講出來名，迄個是無想，迄個妹無等，伊即時樣毋知佚佗迄個歌啊，佚佗歌啊是嚇，了伊紅險成個了伊講 OK， 我要走去樓頂去佚佗啊，去包緊你要跳落來，迄個是一間厝咯，是看到阿妹，所以我亂家己 imagine 啊，毋是講我要驚啦。你家己嘅厝若是講到底就一點聲，你會看到一個影出來，到底係邊一條？你哋都是驚嘛？對，而且你講嘅話啊，我講家己理啊。喏，我若啥想講，這是真有可能會 happen。所以我當時我知咩事，我冇咩會記告訴啊。我驚講我小氣啊，那時候我去住 Airbnb 搭落時啊，我紅險我想對你告訴我家己驚，我想家己一人住 Airbnb，你知哦。對馬來西亞事，所以我成日定咗去吉隆坡時啊，我唔是住 Airbnb 住，家己一人住三日啊，3暝時嚇，拜三、拜4、拜5，家人來差唔多。你唔是有家嘅咩講決定嘅嘛？是唔是？裝。嘅裝新界人啊，都是冇來，即個 Adrian 是 Adrian 咩啊？我冇記啊，咩名嗰隻句 ？Adrian 是蕭劍湖是150個來，所以我拜3就夠啊，拜3個4，所以我當時我咪想伊 ，because 都迄邊嘅我做咩事咪想，即因為迄邊是伊人講到底迄個叫做咩啊 ？Bangsar South， 迄個 area 叫做 Bangsar。OK，Bangsar South 咧，伊人講真正垃圾嘅咧位。因為頂到嘅是513嘅是樣小拍是迄邊死只濟人本，所以伊到底一起係。我介濟迄個係咩啊？就係 high class 嘅 condo 起到迄邊嘛。Bangsar South 迄邊咧，就 Bangsar 迄邊就 OK， 伊是叫做係，伊是叫咩premium condominium 啦，一樣是少，所以特別。Bangsar South 嗰啲叫Kampung Kerinci。對，呢度是畫名呢。我可以較攀啦，冇。按摩名，可以較 high class。因為可以想啊。因為可以，because Bangsar 所在貴嘛，所以咪是會想照伊名嚟用啦，啦。對，你Bangsar South 呢款水apartment 隔壁都是 low cost house 嚟。看到誒，你上個阿 John 舊年住迄邊啊，對邊就是 low cost house 啊。是咯，所以。就是我就是住上一間，我3年啊，我住面上一間，因為我真係喜歡伊地方，伊個真正 convenient 啊，真方便嘅，我去坐火車，本來我去 KL 吼，我較坐是坐伊個坐車，伊個 LRT 啊，坐伊個 metro 啊，叫咩啊？唔知 MRT 嚇，然後我坐一個 commuter train 我直接去Seremban，我家己去嘅，我想講Seremban是斯蘭安嚟個。叫我到底去車，是個 clubhouse 是個嚟講。然後我嚟我冇個仔，我今年啊，到底去車，到底就Seremban對調來時，我啲個南西加上幾句人講話時，我冇個話講Seremban是Negeri Sembilan嚟。冇話啦，咪嚇？只係就講。Go ahead，我 just IT 嚇，so 好 ，so but anyway， so 我到底Bangsar South是。哎呦死我真正暑假一所在是講我淡薄驚講我紅險嘅想起，因為伊規間厝，伊厝怪大，伊個 condo 怪大間嘅嘛。然後伊真正 private，或者伊個 premium 就 private，因為伊個電梯呢是你起嘅時，伊個係教路嘅 unit 呢。你免起啊，做隻開門啊，起行 corridor 起路嘅，伊隻開門就是你大門嘅，所以你未拄到人嘅，所以我就真暑假咯，特別。佢未拄到人，佢較驚咯。但是講我想就幾個告訴是，所以當然咧估咧，未必我無咧驚，我無咧玩啦。所以我是未記，但是講oh shit，伊遐邊位啊，真係這有可能嘅是會看到咧，面係枯掉咯，我感覺到。所以我主要我有一個 question 好啦。要買我驚。冇關係，我是你講，只是講你大，然後你所以你咪去想到，你幾個故事，然後嘛，你未記幾個故事，都是講 only limited to Malaysia 呀，
你到 US 啊，你嘛是比較未記。So not limited to Malaysia 呀。我唔知是唔是我 defense mechanism， 我驚講我會 recollect， 我會記 recall 就這啊，我家己大時我會驚。成個啦，我是maybe 我家己說我 short 我 memory 就差不多當劍。故意告訴尤其是我真正有影想我成個講福建咧，我真正是個去個嚟去聽，然後嚟甲人講啊，特別就被開始講時，想未起啲掉咯。即係特講福建過記啊，英國中對哪樣？英國中啊，如果聽到故意告訴我最近。最近啊 actually 我啷在英國中特別是講無幾個告訴啦，幾無影咩物件，特別我第一記伊，我第一驚，伊講物件第一驚就是伊個 teddy bear 告訴。呀，係你隔了，即係幾個告訴是別人，我係朋友隔了講我聽嘅，隔了我係朋友隔了有相信幾個人啦，啱唔啱？對，咁樣諗話，覺得咁贊成嘅你 chat 嚟，咁樣講英國中嘅 bad story 就係驚。特別我未記下面 episode 南西那是你有放掉咧 episode 時你同我講 OK， 我未記得住你。有啦，英國中講過兩擺嘛，即係個數。嚇，我係 Teddy bear 啊！伊講咧幾年，伊講咧幾年幾後加講嘅嚇，伊聽我忘記。你講影係啦，冇影幾年。係你要講兩擺。係你講落擺就係我朋友，伊過身了啊！哦，你前夫過身了？啊，伊舊年過身了。哦，嗰個驚啊，當劍。哦，冇啦，轉咗 set 啊，未過身。啊，我除掉了，430啦。第430啦 episode Teddy Bear 幾？我哋估了，你估了。2013年。哇！這是 original 頭一擺講嘅時啊。11年前。對，好個就啦，個隔離對個水。friend saw a friend already passed away，係咪？只係2013年。我看2013，我看到你後邊，我冇跟佢哋估佢啫。嚇，是人老人嘅時候，就當劍自講自事，我就係嘅新聞領嘢。對啊，我成日教人講，係你，就係人講啊。20幾年前嘅時咧，30幾年前，嗰時上哦，1990幾年，1980幾年，只是10年前就是20講，老人嗰陣時就20年前是1980幾啊，是1990幾啊，唔是20講。OK，嗱，即個阿達，你有幾個數？一個驚聽啊？幾個數啊？嚟。但係你講到 Airbnb 哦，嚟我。唔知，你唔知見啊！我都嚟我講嘅你。你又見我冇咩見。呢是我係 colleague。等陣。我係 ex colleague。我咪 colleague 轉頭，但等陣咪計超別，成間有數，成間係你數啊！你是係你死咯嚟。計超別。你講是加配當，你佢係講了。對，我開咗一個。OK， 好，let。然後basically 即係 after 我諗 after he leave the company 了過後嘅時，我個在杜邊嘅時，he suddenly just 甲我講起，對，因為我講喺個 area 一大位，伊講伊suddenly想去，which is 我諗這邊這個比較出名嘅位嚟，叫做這個卡巴星啊，卡巴星 Drive， 對，嗰邊位，所以講伊去嗰邊睡這個 Airbnb，然後是只水嘅，看海嘅，哎呀，算是對啦，南西水，哎呀，那我就是想到，嘅時候。towards 有一個 river 你知無？有一個 river that flows out to the sea 嘛。知。所以一歲嘅係你 condo 你 Airbnb 是都係你 condo 入邊貴嘅。你講有幾哪你怪物件就是，伊直到伊嘅朋友嘅時候，伊會記講啊，伊即期喺你厝嘅時啦，伊
想講看到樓頂有人安尼咗，如果伊迄種厝啊是，伊厝是迄種有 mezzanine floor 嘅，迄種嘅厝啊。對對，I think 是南西說嘅對 ，because 伊厝頂只懸嘅，特別伊起一樓咧，伊是特別伊有一個位是 high ceiling 起。叻啦。對，有時候伊講啊，伊看到成感覺。成日有人到樓頂安尼咗，然後咧伊想伊無想一伊想講哦，有可能是the other colleague 嘅，如果伊是去甲人幫人，然後伊落來邊嘅是伊去大迄邊嘛，甲個一個 colleague 嘛，然後伊想講哦，伊 colleague 來 maybe 到樓頂嘅，然後咧伊走去樓頂嘅時候，伊就感覺講成樓下個有人安尼咗，然後伊就問伊 colleague 就誒，你打乜事？你到樓下起來時哦。然後伊佢哋講冇啊，我冇啊，我冇到樓下起來啊。你就講講奇怪啊，我就講怪怪你看，你講，you feel 成講成有問題啊，你看啦。你講啊無我能換別個位啊，咪大一邊樣啦。喲，你驚個上班就要走，伊就無看到幫行，是講會 feel 到 maybe 想安靜嘅 feeling 呢。醫生啊！如果一個看到明明咗，成隻人到樓頂嘅呢，你就揾住你一個隻人到樓下呢，可能就揾一到樓頂嘅事。then after that 係到我係邊個節仔講係邊嘅 story 是，係你 river 嗬，有隻 bridge 嘛，我係 friend 甲我講過，係你 bridge 邊哦，伊迄種物件真正濟 gather 到係邊個嘢。到底 behind that condo so that condo is that river itself 係點啊 ？Actually 啊，陽光棒到底你講佢㗎咯 ？Because 你唔是你隻豬缸嚟咩？隻豬缸啊，特別流出去海嘅位嘛，到底喺邊嘅？對，嗰邊真係人去 jogging 嘅嘛，一暗暝是無人嘅。咪是上你在 Queens Bay 嗰邊，真係人物件去嗰邊放嘅嘛，實特嘛你家己唔是家己迄個江湖家講，伊掠去迄邊放誒。I think 佢一個講啊，就是用含物件啦放到你講一個叻到啲迄個伊個delta 漢都到啲迄個講。我你說啊，我家己嘅 theory 啦。OK。I think 間南西，我 have a feeling 是間南西上嘅一間。我大鬼佢拿刀喎。你會 feel 到？你會 feel 到啊？你會 feel 到 OK 啊？樓頂地鐵站你棚，迄個棚徑咯，甲會 feel。特別迄邊甲貴嚟 building 本是 Airbnb 來喎，唔是我經營喎。隔了本是喎，你我未必唔是一所嘢無咯。是咯。特別唔是一隻 block， 你是上隻 block 啊，還是伊無上嘅 block？ 我是無上嘅 block，我們大貴啊。伊特別是無上站。無上站，那伊是幾站樓嘅咧？多？20幾站啊！哦，我哋借勁啦。我頭家真正慣我本大貴。你朋友走啦，阿妹？有搬走？我朋友啊，伊搬去別個位咯，伊搬去的same嘅 building。所以近來 unit 掉呢 ，OK， 伊唔是特特嘅 unit。แล้ว特別แล้ว so after that 嘅時候，伊就走落去，伊係 swimming pool 嗰邊嘛，because 伊到。遇到位啊，有一個大嚟新婦嘅嗰種，然後伊就成日講，比如講，看到頭頂到頂邊啊，成日有看到有 garden 安尼嗰種，有 garden，然後然後after that 時伊嘛想講，出去看咯，去吹看咯，喺 garden 度到落位咯，伊走個去第一樓頂位啦，冇 garden 嘅喎，伊是看到還是伊從遐腦想就講伊有 garden？還是伊到底不會看落來？不會看出去。有時伊講哦，伊看到有人到頂面嗰邊嗰度。哦。你一看到成日講草啊，你看 garden， 你看到到頂面啊，你看咗，你說有 garden 嘅到頂面，你咪走去看咯。一走個頂面第一樓啦，你無通去啊嗰種。所以伊就講，成日講，伊唔知，伊都懷疑哦，伊看到對唔對哦？伊是你吹 somewhere 啊，愛去吹人家咧，我吹未對，安尼可能咯。
所以真正 strange 對了，就有隻 mystery 嘅你看喺邊。哇！你直明明唔記得我對我是冇，有時我去大 hotel， 我叫幾個禮拜超過貨。我是第兩仔嘅了啦，我是第一件聽幾個數，特別我嗰是第幾部嘅，我真係有驚。特別有當時，有當時嚇，特別有當時去到嗰邊時，成個講兩仔我就去見去大拉薩嘟嘟嘅嘛。然後嗰邊嘛是我聽隻個數本拉薩嘟嘟呢個數，特別我去到時。我冇 feel 人做喎，我喺房間就是迄個納豆講，是納豆講啊，一大張卡是納豆講，唔知咩講啦，有一個 shrine 呢。納豆講啊 ，usually 呀。我去，你我看到一開下面㗎啦，我冇 feel 到講成個刺激嘅，佢呢係咩 ？maybe 貴嘅數啊，我自己，我自己唔敢，我自己驚數。所以特別我有 feel 到驚呢，就是我去到迄個啊。係幫手手勢，幫手手勢，我唔是講我教佢哋 unit 會驚，老實講，我冇 feel 到講我去教下邊，我 feel 到刺激嘅時候，我冇，我是亂在迄個500班啊，500班，500班，一直食個喊我，唔是講食個喊，一直食個特別就講，你講呀啦 ，that place 就講，一特別好，我就係 detail 呢，就，แล้ว我就會喊我嘅，特別，伊就講我講。Don't close the bathroom. Don't open the bathroom door. Bathroom door always 被冚掉。我唔知我被冚掉，我 bathroom door 人哋我房間是要開 aircon， 可以 aircon 接起，我就係驚嘅嘛掉。所以แล้ว我被嘛，我講我即係被我做被教咯。แล้ว伊就特別又喊我，所以伊就甲我講下邊嘅酷就係你看，所以伊特別甲我講咧，我對人哋時我其實人大事我都特別驚。疑嘅可能，特別我冇講 feel 到就係安針啊上面，我是 feel 到疑呢。依個我講爭一間，即係第頭一間，我大概3間都到了。頭一間嘅事，就是頭一間就是迄個Sheila Majid是 September 是2022嘅事。我去到嘅時，伊講你嘅伊有過來。所以伊就過來，伊就即個 Johnson 都冇教人講，伊較早時啲 Johnson 甲伊個 friend 啲有感覺就 something 嘅所以即個500班來嘅時，伊就講你係在經，伊講我伊即個在經是 public 嘅，唔是講 public，not public， 成個 government 到啲外口聽邊嘅 access 啦。แล้ว哎呦，滾住起來下先話，แล้ว佢阿蕉不來過啊，阿蕉你來過我係講到我哋幫手就冇啦。then 就領嘢啦，勁啦屌！你去咩？就知道小阿媽這事嘛，我來嘛。你來咩？你是人 after that 是你來，人做在嘅 after 了是你來嚇。我覺得佢吹你唔會吹到半死嘅叫，驚你摸佢，驚住吹。有時勁哦。對，上對。你都佢講佢即我大邊是真靈嘅。你大咩？你大㗎我冇大，特別我大邊 Apple， 人食半啊，不咧，我真係靈，對，真靈是因為我開 aircon 嘅事嘛。我可能唔是，你靈唔是 because 你 aircon， 你真衰啊！我都小氣 ，because 真係靈。對，因為而家真係靈。哦，所以我就真正歡喜講，伊係邊靈啊嘛，แล้ว我去我大 because 在我就驚咗，所以我就房間嘅咧，我就被開，講伊人就真驚靈，伊咧外咧 Johnson 咧，所以伊就講外在經外口有 something wrong 咧，แล้ว伊嘅我唔知係咪物件啦，伊是講伊有鼻掉一個鼻，แล้ว伊 feel 到無爽啊 ，Johnson 講伊到底係個外口即係外口嘅在經，伊 feel 到無爽，我都冇面去插，下時我 I think maybe 就無用嘅，是咪啲 event， 所以我冇去插，我冇講冇驚啊，其實第二間上嘅伊 floor plan 淡薄無像，特別我較暑假過。真正 dry 喎，伊個房間，迄個我嘅master bedroom 真 dry，because 伊是向曬照數，所以伊真正 dry 迄個房間，我 aircon 直開，開袂了，開兩日咧，無個 OK 呢。下邊度，伊人講無，下邊無 feel 到 anything，了一間，我講 feel 到有 ，recently 我大一間，
特別是呢大一間呢，伊是伊淡薄舊了，伊唔是講有貴嘅啥物，伊是愛別淡薄 scratch 啊，淡薄我 Airbnb 啊，但是講我大爽嘅為我 review 好誒，即係我咁晚一頭無 review 嘅 ，because 我唔係講成日寫無好物件啦，伊只淡薄無咪好時就淡薄伊張版嚇，成日伊 detail 嘅無咪去睇，伊張版是長嘅。即係你較驚會貴啊！我講，伊張版是長型，你知有啷個張版有咧頭前較長嘅嘛嚇？伊安尼橢圓形，伊嘅下袋咧是圓嘅。了，你頭前拖出來，伊咪是一個 gap 嘅咯，所以真係無水咧，伊邊淡薄想要扣掉 scratch 你看，係咧anyhow，所以係一間當今我個時候，若是講我未到對迄度，我就是改 location 啊，邊個百位個百位哦，若是講我咪夾邊段。John，你住喺經是 KL 嘅嘟嘅位嚇。啊，對，嘅嘟對。Actually 啊，嘅嘟嘅對面啊，有 South 嘟啊，迄邊本有一隻 Airbnb，有幾哦？我 actually 我特到去，我特到大邦沙 South， 我只 suka 邦沙 South。哈，你個是唔是只方便 ？That's why 我 suka 邊。特別吼，我無感覺迄邊會拉什麼特到困嘅時候，嘛是規間火冚啊嘛。哦，我們是冚，是講。就是講話，這是哦，卡吹聽。哦，卡吹聽啊。你大迄邊有一間叫做咩啊？叫做 co-living space 啊。哈。伊唔是 Airbnb， 特別伊上加，伊特別寫在經啊。冇，伊是一個 studio， 伊是一個 hotel， 特別伊無叫做是 hotel， 伊叫做 co-living space。แล้ว入邊啊，你會使睡，你會使 rent studio 嘅，有一個細細嘅。特別是一人大啦。你10人大未使，你。冇，你往3人大，往3是3人。會使有一種嘅房間是攞嚟 room 嘅嚇，一個是嚟 living room 嚇。你叫啊？你講咩 ？South 係咩 ？South Link， แล้ว another one 是 commune living。哦 ，commune living 就是講你 share 咧，係咪？嚇，對，伊唔是 share 嘅，伊是特間 unit 有 toilet 嘅，有 built-in 像 hotel 呢，特別伊有無相嘅咧，有 double room 嘅，แล้ว有一個 single room 嘅，แล้ว有 studio 嘅，แล้ว有一個是 duplex 嘅，有樓頂嘅，你使爬樓梯去，樓頂有一個困嘅。迄邊本只 comfortable 嘛。特別其實我是真係 suka 大咧 premium， 係咧嘟，我真係 suka， 因為我食 KL 嘅嘟啦，嚇 KL 嘅嘟，因為我真係食啊嚇，對，我冇你個仔嗰隻物件，我食300嗰陣時候，我真係年後我個仔講 something， 安怎我會你嘅嚇？哦，是嗎？我係硬嚟。Oh my god！ 是嗎？Thank you. 我唔記得啦，落海嘅啦。Thank you。因為伊在我行過伊來，真係我看到他邊火，我目睭邊，我冇看到伊到這，我看到目睭，這火你，我這火變你嘅嘛。然後我看到原來是伊開俾我知，伊有當時開迄個，我這邊有一 pass signal 嘅火，特別我係 home 嘅這 automation system down 啦，所以伊被 control 掉，火所以開咁。是哇。伊日第一我啉，因為伊知我無食，一段無煮食我啦嘛，所以我無食lunch嘛當今，所以開泡第一我。哎呀，嚇死我啊！我邊輸無食lunch？哦，我當今 one meal a day 啊，我 intermittent fasting。哦，可憐。係咯，可憐。誒未喎，我頭實是只可憐，當然未啊。OK，anyway， 我咪講啦，你特別我唔知來，我生到對啊，到底邊度為我人啊？我個生到我對馬來西亞是去日本，應該點你去日本啊？點你冇咩去日本哦？你淡薄，所以你對馬來西亞去哦？我對馬來西亞我較嘅，因為大節我 exercise， 大節我去燒水田。哦，燒水運動。燒水大節。哦 ，OK。我對馬來西亞咧，我是大節，我平時是1 meal a day 嘛，所以我是燒對啊馬來西亞是6 meals a day。
未啊，我媽要食3刀，一日3刀，所以我鬥計一隻咯。我係參嘅，我係參成個教位只樣就其他我冇食。哦，特別我媽睇下老了冇食這食淡薄。哦，食淡薄呢。佢食。OK，anyway，嚟講到對幾即係江湖鏡，如果 something 會爆場，江湖鏡冇常常來，都特別來時特別 maximize 個數啫。江湖鏡如果掉，走去啊！如果我大媽沒錄嘛，想掛鋪嘅個數係咪？應該是 previously 講過了啦，不過你個 collect，你慢慢 collect，OK？你 even though 唔是邊嘅話，冇愛聽。尤其是你做你朋友成日做 hotel line，hotel line 就係正攞嚟記 helicopter，helicopter is 假如是 hotel line，佢就是有聽嘅個數。有個鳥龜咯。OK，所以我捌拄過教福鏡，先，我捌拄過鳥龜啊。龜鳥唔是鳥龜，龜鳥係啊，我哋都鳥龜還是龜鳥？鳥龜嚇。鳥龜啦。鳥龜阮都對呀，攏在999集時有看到伊嘛，我過去唱卡拉 OK 個，了個即個我嘛是拄一個啊，即個靠喙聽阮拄對啊。係嚟出邊。我有一個來，特別我唔知是鬼無鬼啦。唔要緊講。OK， 即個八月幾是八月入幾號是少當人7月嘛。所以有一個拜六我甲我兩個 friend 去 hiking。然後這個 hiking 咧會 entry 是 start from 迄個 botanical garden。特別邊仔迄個山路去。然後去了我人3個，達到我人3個去 hiking 嘛。然後一個兩個查甫一個查某，然後這個查甫咧伊喙咧就夾大咧，但係講嘅唔是物件。講鬼嘅物件唔是物件係咩？對，伊會講你鬼物件咧，伊只講講嘅唔是物件，特別伊個家己看到鬼啊，是叫人。OK， 然後行，because 我人愛去一個 hill 啦，是我人要去一個 destination 是頭頂有一間厝。特別我咪講嘅名，驚人叫，依邊有一間 abandon 嘅厝，安尼款嘅啦。特別 on the way 去時，把路個實無久嘅時咧，就過了一個4里嘅 hill 叫做 Olivia Hill。OK， 然後迄時有淡薄雨 ，before 我人 hiking few days， 然後有落雨時就真係迄個 mushroom， 真係香菇。所以我人去時點翕迄個香菇嘅時候，點吹咧奇奇怪怪嘅 mushroom 咧，其實 OK， 然後到這個 Olivia Hill 嘅時咧。有一種嘅 mushroom 係mini 真正 tiny 像個 star 可能一聲一粒細粒幾白色嘅，細粒咧細過你家裡嘅，你鳥咧，然後這叫查某咧，伊就夾迄個帶，你見講哇出表，直翕小影翕，然後這叫查甫咧嘴賤，伊就講。你係你 middle finger 大啲你 lift 邊啦，你可能看你 mushroom 細過你 middle finger。個邊就啦是講。講笑話啦，แล้ว你叫查甫講買啦，แล้วแต่係咪เfingerเนี่ยรู้แล้วจะ查甫講แล้วนั่นสินำมวยรู้係咪 mushroom 係สิรู้到講 fuck you อันนั้นนี่ mushroom รู้จักอีก講 fuck you mushroom 啦แล้ว講咧ฮ่าตัวชิวแล้วว่า講รู้ไหมตัวจริงเรา講話啦傻扮咧，你真係講話係啦，จะพักแกอะไรช่วยปัจจัย好笑啦，所以แล้วมาชิวๆhierมาเจ้า咯แล้วแกไปสิแล้วตัว喺邊啦 the same area แล้ว伊就看到因為我人達到夾動格嘛夾迄個白山hiking嘅你識嚇แล้ว我人嘅動格是夾迄個我用掉迄個咧是死了嘅欉咧夾起來用แล้ว迄邊伊就看到一欉樹欉咧伊講哇一欉個會跌呢會使做動格伊講對你就夾巴人出來伊達到有10巴人去咗你講你哎喲，我講我動格本地去啦，無咪好用啦，因為地啊無啱啊嘛。แล้ว伊講我講OK 咯，讀伊咯，แล้ว伊就讀掉你欉咯啫。แล้ว讀了你欉嚟啊，伊就夾喺巴人度寫。我講唔係啊，你咪寫伊皮，等下你我對佢個做，你咪做伊啊。你 imagine 啊，你劍掉一個動格嘅手勢，你 imagine 動劍嚇，你嘅家裡個了是劍掉啊嘛，你砍掉啊嘛對。你無可能一支
jari 會走起來，你若是會起來嘅 jari 咧，是 either 你會 pointing finger，是你會 index 夾喺一個 jari 咯對。你會第二、第三個 jari 是無可能起來嘅嘛。你見物件，你第二個 jari 無可能去 show middle finger 嘅嘛。你見到隻 rod 啦 ，OK， 你 imagine 啦。你袂使睇見條，你見條，你無，你中午嘅時你就是見條，就是安尼款。你別講，你係 middle finger 見條物件 ，middle finger 佢 show 出來嘅嘛，對。OK， แล้ว伊度講，不要緊，我有巴人，我度寫，我度 shit 寫你啊，把你個寫你啊，寫到伊 middle finger 哦。Oh my god！ แล้ว伊 middle finger 嘅 nail 啊，一格啊，個參伊白淡薄寫到哦。แล้วตัวอีตัวบินแช่เหี้ยก็แล้วมันเตรียมเหี้ยแล้วก็แล้วหลัง actually silent เหี้ยแล้วสีแล้วว่าตัว relate ตัวเฮตามาก้องนี่ before that อีกอย่างนึงจ้ะ咯แล้วก็ตัวเฮ็ดสิเลยหิว咯เฮ็ดสิเลยหิวอยู่看過มี件ตัวไอ้เป็น咯แล้ว after that ว่าตัว講 okay บาลูกก็ start บ่กูเนี่ยมาพอเต็มจริงอันนี้ so ปัตตาบาเลยอ๋อแล้วตัวง่ายปุ่นไอ้講 no need 啦แล้วตัวแก plaster ว่าตัวจะ plaster essential oil แล้วมีแล้วthe basic dressing อันนี้แล้วแหลมขึ้นแล้วอีตัว middle finger ตัว show เดียวอันนี้คนนู้นแหลมกดตัวตู้ให้เลย plaster แล้ว continue แกทำต่อจนนอเต็มจริงอันนี้แล้วเก่า final destination ให้เลย abandon ในชูพี่เก่งชูกูจ้าหลัง叫做 haunted house แล้วที่เป็นชูแล้วอีตัวเทียมาซิวเทียมา講要อีจารีแต่เป็นนู่อันนี้คนทิวนะแล้วทิวแล้วฮะแล้วโอเคแล้วจัดแล้ว lunch วันหลังจัดมีการให้จัดแล้วโอเคแล้วตัว講แบบกินด้วย佢講可以打佢แล้วด้วย佢嚟寫咯แล้ว after that ว่าตัวตีเลยชู邊講嚟講翕小影ว่า翕小影嘅時嘛布機對อีตัว只嘛布機出來sorry 伊都講伊種買布機因為伊看到這個物件當我頭頂飛過去 Oh my god แล้ว我都 feel 到講 actually 我去嘅時候我就感覺 a bit weird 啦迄條我唔知啦我不要講成日你淡薄刺激我都唔知 what's going on 啦所以伊講伊都來你講咯布機咧就看到物件飛過去咧就哎呦แล้วตัวกันแล้วก็จะเตรียมขี่แล้วก็โอเคแค่ let's go แล้วมาลุกสวานเนาะลุกสวานแล้วกันแล้วผมมีกองว่าแล้วแต่พี่สติลคนเดียวมาช่วยฮิปกับแกบ่อยลุกกระชุกกันแล้วสิแล้วกันแล้วสักกองว่าแล้ว你查某朋友冇嘅咩กันแล้วเตรียมแล้วผมมีกองว่าเตรียมแล้วฮะแล้วตัวแกช่วยกับเขาแล้วเขาชุดไหลแล้วลุกสวานแล้วตักกิ้งอยู่แล้วตัวกอง我講來講雜物物件，你講你這個大伯講哎呀 ，actually 啊，迄個位啊，真係啥物看過物件，都喺邊看過咧，細隻嘅物件啦 ，you know spirit 啦，反แล้ว我講你是唔是人講話，你講唔對物件，講行路是咯，伊講 maybe 伊人 punish 我啦，伊講我感覺伊人被 punish 我 and 我就被 pay back with some blood。哦，係你款。所以我就講了你直頭佢被亂喺講話啦，係啊，แล้ว伊就講我唔制，講我嘛唔制嘅，你款物件，嚟得咯。伊無去想到本咧，伊是其實實在照鏡啊，可能咧講笑啊，你款。嚇，特別伊咧點會看到物件啦，有時伊是係了，伊是等人要講緊我。伊袂曉講佢緊話，伊唔是等人。哦，我梗係想要聽呢，是唔是？是頂住你甲我講本咧係另外一個。係啦，伊就是上次叫人咯，伊就是推薦啦。แล้ว伊 the recently 伊去 KL 有咩事講貴名，伊講叫伊隻夾陪單，伊就叫伊陪單到啲 KL 一個 hotel。伊夾陪單，伊就叫伊陪單，你講貴名被困，伊去一名啦。แล้ว貴名被困，แล้ว佢不是起來講你亂搞啊，袂講好我困2點鐘袂使啊。แล้วอันนี้คนแต่พี่ว่าบุกหัวกูว่าบุกตัวไอ้ปังเงี้ยซึ่งว่าไม่ใช่ทำไม่สุดละแต่พี่เห็นเลยตกเดียวอีกชิวนะทำต่อจะนอนเลยไปอีก recover ตัวติ้งจะเลยไปแกฮัน dressing อ่ะขวานเดียวอีก頂啲你甲我講嘅，你讀啲車你甲我講嘅，你就我對嘅時候，嚇，我本冇咩記，actually 啊，咪講攞未記，我本冇咩記，我講係咪記？我會記是上間，我本冇咩記喎，係啊，我就是未記啊，伊是到啲，
somehow 到底唔知是你去唔知咩 Christmas 嘅事啊？你看你物件你講is Malaysian is Sarawakian native 在邊แล้วอีkampung咧真正係 story 嚟kampung上屆有人有一個 family 講有一個 family 大家其實講下一個 family 大家講我本袂記啊啦有啦แล้ว伊有一個 family 嘅人咧是前咩伊講因為伊做工頭伊人有工頭嘛迄邊有迄個山刀啊伊講伊做工頭咧伊要去用落去針上甲飛去要簽伊 enemy 嘅目睭แล้ว伊 enemy 較厲害唔知安怎 counter back 咧針飛到對簽咗家己嘅目睭前咩去不即個 story 成個是有影因為真濟kampung 嘅人捌甲我講過แล้ว安怎伊人安怎講本我本袂記已經出到倒落去啊但到幾號講我唔知得啦แล้ว你個冇咩記嚟名你講你係咯個職啊就是冇人知我嘅名我唔知人嘅名個較職啊你去啊只久啊嘛你去十幾20年咯แล้วแต่到講嘅 story 我哈係特別對我袂記啊即係話我就係講有一間咧伊是講伊人講伊有迄個伊有飼幾件？伊毋識叫伊毋識叫啥物名？多藥幾件咯？然後多藥是幾件？多藥，對，唔知。แล้ว有一年嘅是多藥，誒，繼續講話。我冇講話。我係嘛？你講咩？阿達。多藥是一種幾件嚟嘅。OK，แล้ว伊講是多藥是被 protect 伊厝嘅對。self to protect 嘅，แล้ว伊個即間即個 family 是伊嘅 far relative。I think 我袂記啊，是舊年還是兩年前。แล้ว去嘅時咧，因為我無夠kampung講嘛，無人載我去嘛。แล้ว即叫多藥嘅 owner 啊，伊就甲我嘅 friend 嘅 family 講，即來so send regards to that person 咯，就是我。假如嚕啊，所以แล้ว我就講，無人載我去，做咩事要載我去啊？咯，แล้ว迄時咧就 trigger 我人 interest， 我人夾帶講，無驚，咱去迄邊 hiking 了，咱去伊厝看咯，知道？แล้ว我講做咩事，人會知講伊導遊，伊講因為伊kampung嘅人點看到有 shadow， 迄個囡仔在伊厝走來走去，把伊厝無安尼款嘅囡仔。แล้ว有迄個囡仔走來走去，在伊厝安尼看，了有人看過，真濟人看到。แล้ว迄一日咧，我人就有影去 hiking， 在啲伊導遊嘅厝，過了導遊嘅厝，了去一個 waterfall。แล้ว結尾對嘅時，我人就調啲 stop over， 因為伊far relative 嚟嘛。咱就去那邊看咧，我無 feel 到 anything， 特別伊厝真正濟雕真濟奇奇怪怪物件誒。了伊厝真正 colourful， 因為伊人講導遊是較 colourful 嘅物件，所以較透。即大概較鮮嘅色嘅。OK， แล้ว結尾去了，伊就請我人入去厝，所以我講起啦，去厝了個翕相，應該無物件翕，就要偷翕個無物件，但翕到導遊。แล้ว講啦，結尾是伊就。Actually， 伊本有 another interesting story， 因為伊是即叫導遊嘅查某啊，的主人啊，嘅 husband 是唐人嚟。แล้ว伊 story 就是講即叫導遊嘅查某做 something， 導遊是查某係。對。แล้ว伊做 some ritual to 燒即叫唐人，明白啊？燒是伊翁。伊當然是翁咯，特別伊翁有 family 啦。แล้ว伊講即叫翁嚇，伊袂使 cross 到 any river， 伊袂走嘅啦。你是講是後佢講伊是公頭，對，特別這是kampung嘅人講啦。แล้ว我去嘅厝嘅時嚇，即叫當人甲我人講話是 like normal， 特別我唔知有影無影，因為。特人真濟人本講安尼 story。有人往時想講伊外人啊，所以人安尼講。特別伊有影有 family 嘅喎。伊到啲 city 有 family 嘅。所以伊是當然大嗰邊嘅，還是伊路頭走安尼？無伊大嗰邊咯。所以無伊成日幫伊出來人到啲 city 了來即係係啲人工大啦。對。
了即叫查甫啊，做人本毋是講水嘅哦。so crazy。So that's why 個較這人 funny 講咯。個 funny。OK，了不要緊了去了嘅厝啦，了轉來嘅時，了結尾無半行啊嘛，了走了了。轉到厝嘅時，我嘅 friend family 就講：你看，等陣下一定來嘅。因為伊人also 講啊，伊人本是講一物件講，即最去伊個厝過後哈，一定去到轉去叫人嘅厝。因為伊要去帶伊都要轉去。係咪伊對咗人對嘅意思是講？伊講伊都要會對掉，因為伊都要 protect 伊嘛。所以伊毋知我人會做啥物嘛。OK， 我嘛聽了過後，我唔係拿應，毋是講安尼緊，嗬。有影啊，有影啊，個隻啊，伊人來哦，伊人來厝哦。แล้วสมมติ伊人來厝時啊，結尾是走時人就講啦，你看是唔是伊人來厝？แล้วโอเคแล้ว我講來厝就無啥物特別啦，特別講平常時伊人是無來啊。安尼款。所以我是無看到啦，特別是伊人安尼款講啦，所以唔知有影無影啦，都喏。出邊就是你到車甲我講啊，我講，哎呀，我使 maybe 你好，就你起來講無來講，我家己都未記啊。但係我未講，我會記你甲我講物件，特別想未到。特別我頂住我無甲你講是多藥嘅，但多藥你無講，你講係 Christmas 嘅，你講，你是因為我特登其實是 Christmas 嘅時。你不是你講我到底有咩出張調嗰啲事？是對，因為伊人古早去讀冊嘅時哈，伊根本無路嘛，所以伊人去學堂有時小學本好，伊人就要行路2-3點鐘去讀冊嘅。然後伊人上個迄個根本啊，若是講有 baby 啊，過世那物件，伊人下到bamboo嘅位，然後掉到樹上頭頂嘅。然後人有時行路去讀冊嘅時啊，樹上頭頂有迄個 bamboo 嘅，即個 baby 嘅觀察。特別伊下到啲伊 bamboo 南邊啦，所以你未看到伊 baby 啦。對，上個你做迄個叫做咩啊？冷芒。對，特別伊大講嘅 bamboo 啊。夾樓去啊，見啊，然後咧係頭邊。大講嘅 bamboo 啦，安尼款大講嘅冷芒啊，掉到樹上頂。幾分啊，幾哩啊！了伊會看到，有時聽到 baby 喊啊，係咪聽到安尼款？伊細漢都看過啊，聽過啊，就走，伊講大多要嘅幾哩，然後走去。所以這物件我無看過，所以我毋知伊 feeling。特別伊特鬥講嘅時講，伊家己哩嚟等看到。แล้ว看到真煩，了實鬥我看 horror movie 嘅時啊，伊就來講誒啊，伊講你只係看迄物件，伊講正都毋是安尼款。OK 啊，我就直到你起來講到這本啊，定啲時我講，你不是我是講啊，無你起來講啦，定到定住你幫你在話對時。特別你講，我時想未起，特別我佢講啊 ，inspire 那個出來就對吼，你明我Hello，頂住我是想到 last time 我是想俾甲攏 share 一個去白線講讀到 middle finger 嘅 story，特別我無會，我未記來。OK，finally 要講到啊，我未基本啊，昨晚時我開車落海，開車落實嘅時，我想對我別講嘅物件，特別我未記啊，一個想到講讀到 middle finger 啊。true。OK，感謝這個禮拜咧，這個節咱都幾個事就講到這邊先，就是講讓我興趣要講幾個事咧，讓特別去 sign up 這裡邊咧學見newsletter 哈 ，newsletter 是邊咧學見新聞，我新聞是一禮拜你免叫我 spam 咯，人哋我是一個月夾夾一刀，甲人講其實錄音，然後若是講有啥特別要做20年 anniversary 時，人要在消息時，人加去面吹，你去邊咧學講，邊咧學見嘅幫嘢位都會吹掉 ，I think 我會做 somehow maybe 寫安怎 contact。got on 安怎我都未 somehow 安怎較濟人是安尼款 newsletter 好像是叫咩 sign up 啊，叫咩 newsletter 啊，邊啲學見 sign up mailing list 啊 something 啦，做到去 website 看。當今日我頂到時呢，我跟那 mailing list 是有興趣會來錄音嘅人。我甲叫樣，特別我感覺到，哎呀，搬咗係咪咩啊？隔了實隔呢一嚟，anyhow 我都冇講特點寄 email 嘅，浪債嘛，浪少談 email 咧，我甚至一個月寄到浪呢。
第一個攞到，in case 我記唔到物件事，我佢 repeat 講佢知道，所以讓要緊要去下邊，讓隔了嘅聽講那是讓我聽，我是希望讓佢 sign up，所以話有下面物件要聯絡讓，因為我再講邊啲學見聽講是來去嘅，但是講你真久無來嘅時，驚講要聯絡讓嘅時，你無聽好，讓都唔知啊消息啊嘛，所以當時讓要知消息咧，特別去 sign up，我入邊學見誒補抓，唔是叫團隊，阿龍叫團隊對，我係 sound effects 都冚，應該是啦，叫團隊，阿龍你讀到啦，真冇看到你，特別佢睇到啲聲，我你讀 clubhouse，你讀周開。我照卡是物件。OK，講個即講成日了啊！下禮拜人啊個對嚟講無上話題了，但是講讓我興趣聽邊啲學見幾個書咧，讓下個節會使起來參加我人錄音嘅時講，你嘅幾個書好嘅聽，個叻去收隻節目上講，你免講佢看到，你免是咁細，你是想講成個成大媽即係講好驚，因為是一聽人講個叻告訴，有見到未見啊，問成個話嚟講聽得未記嚟，開出是講未出，咁成下禮拜希望佢真係是聽新嘅節目，大家拜。安怎個細聲去了？安怎個細聲去了？你聲好我未了。頂住禮拜無看到會網呀，無看到節目就做會帶。即係靠第一定看定聽，一定就正我現到錄音時佢嚟通知你，感謝大家，拜。哎呀！